คะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาตังหลาย กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ ศรัทธาญาติโยมตังหลาย ไหว้พระสวดมนต์ทำวัตรเย็นแล้วเนาะ กระท่อนกระแท่น สวดไปสวดไปลืม ลืมหน้าลืมหลัง จะเป๋นผีบ้าเสียแล้ว ศรัทธาญาติโยมเนาะ ก๋านงานนักหัว นั่งจัดรายก๋านอยู่ก็ยังลุกกึ๊ดเรื่องงานอยู่ เนาะ อ้อ ศรัทธาญาติโยมเฒ่าแก่ อี่ป้ออี่แม่ตังหลาย ปบปะกั๋นวันนี้ วันอังคารตี้ 23 โอ้ เวลา 22 กับ 23 ศรัทธา วันตี้หยัง วันตี้ 22 กับ 23 แม่ขจร ปินใจล้าอย่างใดกะ เสียงบ่ออกกะ ก็ว่าเปิดเพลงแหม แม่ขจรมีหยัง ฮะ 23 อ๋อ 23 โอ้ หมอดได้ วันตี้ 23 แม่ขจรนี่กดได้เลย บัดเดี่ยวมียามประจ๋ำรายก๋านเน่อ แม่ขจร ปินใจล้า บ้านแม่ บ้านห้วยเรียน ศรัทธาญาติโยม อำเภอห้างฉัตร โอ้ อี่แม่มีหยังแหมกะ ฮะ เดี๋ยวก่อนกะ ฟังแต่แน่ มีหยัง จะ ฮะ ฟังจ่า ฟังจ่า อัน เอ้ย แม่ก็สวดตวยกั๋นนะกะ อ่ะ แล้วก็ลำก็ได้ ลำก็ลำ นี่ลำก็ ลำแหละ ฮะ ตะกี้ลำเขาก็ ลำกะ เออ ตะกี้ลำนะกะ บ่ลำ วันนี้บ่ลำ บ่ลำ เอาละ ละ โอเค โอเค แล้วก็ เออ เออ เอ้า ไหล เอ้า ศรัทธาว่าไปเนาะ รายก๋านสดก็เป๋นอย่างเงี้ยเนาะ ศรัทธา ถ้าเป๋นอัดเทปนี่ ถ้ามันลำ ถ้ามันผิดนี่ก็ย้อนดูแล้วก็ทำอันแก้ไขได้นะ แต่อันนี้มันแก้ไขบ่ได้เนาะ ลำก่อนแล้วไปเถอะ ถ้าอาตมาลำ ศรัทธาจะไปลำตวยกั๋นเนาะ ย้อนปิ๊กอันว่าหื้อถูกก็แล้วกั๋น ขอบคุณศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายเนาะ หลายท่านหลายคนนะ โอ้ ท่านอาจ๋ารย์ บัดเดี่ยวอี่แม่สวดมนต์ได้แล้วอี่นะ สวดมนต์ย่ออย่างอาจ๋ารย์ได้แล้ว ฟังตึงวันตึงวันนะ เออ สวดได้แล้ว เมื่อก่อนนี้ โอ้ เมินๆ ไปวัดเตื้อ ไปสวดตวยเปิ้น อี่แม่อ่านหนังสือบ่ได้ มันก็เลยฟังเขา มันคือบ่จ๋ำ อาจ๋ารย์ว่า ว่าเดี๋ยวนี้จ๋ำได้แล้วอี่นะ เออ ก็เป๋นเกื้อเป๋นกูลเป๋นบุญเนาะ ศรัทธาเนาะ ช่วงนี้ศรัทธาญาติโยมต้องขอขอบคุณกับศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ ตี้ฝากปัจจัยมาหื้อมาฮอม บางพ่องโทรมา ช่วงนี้ใผจะไปน้อยใจ๋ ใผจะไปโขดหื้ออาตมาเนาะ บ่ค่อยฮับโทรศัพท์นะศรัทธา เพราะว่าเวลาเยียะก๋านนี่เอาโทรศัพท์ไว้ห่างตั๋ว เยียะก๋านแล้วเครื่องมันดังเนาะ เครื่องอันปั๊มลมก็ดี เครื่องซอยไม้ก็ดีเนี่ย ยิงอัน ซุ่มยิงหยังต๊อบแต๊บ ต๊อบแต๊บ ต๊อบแต๊บ บ่ค่อยได้ยินเสียงนะ แล้วก็มีศรัทธาโทรมา อาตมาเยียะก๋านจ๋นค่ำจ๋นมืด ตะกี้นี่ก็มีเวลาแค่ 10 นาทีนะศรัทธา สวดก๋านปุ๊บก็มาสรงน้ำ 10 นาทีเนาะ สรงน้ำ สรงน้ำ 5 นาที เปิดเครื่องละไว้แล้วก็ไปสรงน้ำ สรงน้ำก็มานั่งจัดรายก๋านเนี่ยศรัทธา เวลาแทบจะบ่มีดูแลตั๋วเอง เพราะว่างานมันเร่งรัดเข้ามาเนาะ คนมาจ้วยงานก็มากั๋นหลาย คนมาจ้วยงาน ถ้าเฮาบ่จ่ายงานหื้อเปิ้น ถ้าเฮาบ่ประกบเปิ้น บ่จ้วยเปิ้น บ่านี้เปิ้น เปิ้นก็ตัดสินใจ๋บ่ได้ เปิ้นบ่ฮู้ว่าเฮาจะเอาอย่างใด เฮาจะเยียะแบบใด เพราะแบบบางเตื้อเขียน เขียน เขียนไปแล้วเนี่ย อาจจะแก้ก๋างลำก็ได้ สถาปนิก มันบ่ตันแล้ว เปลี่ยนวัสดุอันนั้นอันนี้นะ มันจะต้องตัดสินใจ๋ แล้วก็เลยลวดเยียะก๋านตวยศาลาไป ศรัทธา ก๋านก็มีเป๋น 10 ก๋าน 20 ก๋านแต่ละวันนี่นะ ก็บ่จ้างจะบอกอย่างใด โจ๊ะโละไปโจ๊ะโละมา เลยบ่ค่อยได้ฮับโทรศัพท์ คนใดตี้โจคดีก็ฮับพ่อง ถ้าโทรมาตรงตั๋ว ตี้อยู่ใก้โทรศัพท์พอดีก็ฮับเนาะ แต่ตี้บ่อยู่ใก้โทรศัพท์ก็บ่ได้ฮับ ก็มีศรัทธาญาติโยมแอบน้อยใจ๋ว่า อันตุ๊ลุโขดหยัง อี่แม่ตึงบ่ฮับโทรศัพท์ หรือว่าอธิบายหื้อแม่ฟังกำ แม่ผิดหยัง บ่ผิดหยังเนาะ บ่ได้มีโขดมีเกียดหื้อใผสักคนนะ อี่แม่ตังหลาย สำหรับศรัทธาตี้โทรมา เวลาอันอาตมาออกรายก๋านแล้วก็เปิดโอกาสหื้อโทรศัพท์นั้น อธิบายหื้อฟังแหมกำเนาะ เวลาโทรมาปุ๊บนะ ศรัทธาฟังว่า ถ้าอาตมาฮัลโหลแล้วเข้าใจ๋ปิดวิทยุ ถ้าอี่แม่บ่ปิดวิทยุ อี่แม่ไปถ้าฟังหั้นนี่ โอ้ ยุ่งเลย ไปถ้าฟังหั้นนี่ เสียงตี้จะออกไปวิทยุนี่มันจ๊ากว่าตี้เฮาอู้กั๋นเป๋น 1 นาทีนะ เฮาอู้กั๋น 1 นาที เฮาวางสายไปแล้วปุ๊บ อี่แม่ถึงจะได้ยินเสียงตั๋วเก่าตี้อู้กับเฮาในวิทยุ เออ มันเสียงตี้เฮาอู้กั๋นนี่ปุ๊บนะ เปิ้นส่งไปสถานี สถานีส่งมาตี้เฮาเนี่ย แล้วอี่แม่จะไปถ้าฟังวิทยุตวย แล้วก็จะฟัง จะอู้โทรศัพท์บ่เป๋นผลเนาะ มันจ๊ากว่าตี้อู้กั๋นนี่ มันจะเร็วกว่าตี้ในวิทยุ 1 นาที ถ้าศรัทธาไปฟังปุ้น โอ้ มันคนละเรื่องคนละราวเลย ฉะนั้นถ้าใผก็ต๋ามโทรมาแล้วเปิดวิทยุวับวับนั้น อาตมาก็จะขออนุญาตนะ ขออนุญาตนะ ขออนุญาต ขอหื้อศรัทธาอนุญาตหื้ออาตมาปิดสายจิ่มเต๊อะ ถ้าอี่แม่ปิดอันวิทยุกำอี้นะ ถ้าบ่ปิด รอสักกำปิด อาตมาก็จะวางสาย แล้วก็หื้อโทรมาแหมใหม่เนาะ ถ้าบ่อั้นมันก็อู้กั๋นบ่ฮู้เรื่อง เวลาก็ผ่านไปผ่านไป แล้วคนอื่นก็จะรำคาญ ตึงอาตมา ตึงอี่แม่ตี้โทรมาเนาะ ตุ๊นี้ก็หยังยังใด เปิ้นบ่ปิดก็ยัง เปิ้นปิดวิทยุก็ยังเปิด ยังฟังอยู่หั้นน่ะ เออ หยังยังใดอะ เดี๋ยวคนฟังก็จะหงุดหงิดนี่เนาะ นี่เข้าใจ๋กั๋นเนาะ คนตี้โทรมานี่ แต่อาตมานี่ขอบคุณนะ ทุกสายตี้โทรมาเนี่ย ถ้าเปิ้นบ่ฮักจริง ถ้าเปิ้นบ่อยากจะอู้ตวยจริง เปิ้นคงบ่โทรมา เพราะโทรมาก็บ่ใจ้โทรฟรีหรอก ศรัทธา โทรมีค่าใจ๊จ่ายตึงนั้นน่ะ บางคนนี่ โอ้ เติมสตางค์ กิ๋นป้อมแหนมกิ๋น เอาสตางค์ไปเติมโทรศัพท์ เปื้อจะโทรหาครูบาอาจ๋ารย์ โทรหาตุ๊เจ้าตุ๊นาย นึ่งในนั้นก็คืออาตมา ตี้ศรัทธามักจะโทรมา เวลาอาตมาจัดรายก๋าน อ้าว ศรัทธา ตะวานี้ได้อู้เอ่ย ตะเจ๊าก็ตะวา เออ ตะเจ๊ากั๋นเนาะ ตะเจ๊านี้อาตมาได้อู้จ๋าไปเถิงเรื่องของก๋านมีมิตรตี้ดี ของก๋านมีเปื้อนตี้ดี ทำหื้อเฮามีโอกาสได้สร้างสมคุณงามความดี มันเป๋นเรื่องจริงเนาะ อี่ป้ออี่แม่ตังหลาย หลายต้านหลายคนนะ ตี้ฟังรายก๋านของอาตมานี่ โอ้ ต้านอาจ๋ารย์ บ่าก่อนนี้อี่แม่บ่มีโอกาสได้ทำบุญต่างบ้านต่างจองเลย ก็ทำบุญอยู่ในวัดวาละแวกบ้านเฮา มีก๋านมีงานก็ฮู้เฉพาะในละแวกบ้านเต้าอั้น บ่าเดี่ยวนี้ดีใจ๋ตั้งแต่ต้านอาจ๋ารย์จัดรายก๋านนี้ ต้านอาจ๋ารย์ได้เป๋นสะพานบุญหื้ออี่แม่ ได้ฮอมตี้หั้นตี้นี่ ตั้งแต่อันหม่อนศรีสองเมืองมา ตั้งแต่เรื่องของโรงเรียนมา ตั้งแต่เรื่องของวัดเหล่ามณฑาทิพย์ หรือว่ากฐินผ้าป่าของครูบาอาจ๋ารย์คลื่นสีขาว ก็ได้ฟังจากตี้ต้านอาจ๋ารย์จัดรายก๋าน เลยได้มีโอกาสทำบุญ หลายคนศรัทธาฮู้จักอาตมา จ๋นปอจ๋ำเบอร์โทรศัพท์ได้โดยตี้บ่ต้องจด บ่ต้องเขียนไว้เลย จ๋ำได้ แล้วก็จ๋ำแผวเลขอันบัญชีธนาคาร เพราะว่าศรัทธาใจ๊บริก๋านโอนปัจจัยผ่านมาหื้ออาตมาบ่อย อาตมาไปงานก๋านครูบาอาจ๋ารย์ ส่วนใหญ่ก็จะถ่ายทอดสดหื้อศรัทธาญาติโยมได้หัน ไปตี้ไหน คืนก่อนวันก่อนไปตี้เบิกเนตรพระเจ้าตี้วัดแม่ฮ่องไคร้ ก็ไปไลฟ์สดถ่ายทอดสดหื้อศรัทธาได้ฟังตางบ้าน พอศรัทธาได้ยินอาตมาจัดรายก๋านก็โทรไปหา ต้านอาจ๋ารย์ อันฮอมหื้ออี่แม่ 100 เน่อ อี้เนาะ ฮอมหื้ออี่แม่ 200 ก็ว่า 300 ก็ว่า บางคนฮอมหื้ออี่แม่ 50 เดี๋ยวอี่แม่จะโอนปัจจัยไปหื้อ เนี่ย อาตมาก็จกกระเป๋าก่อนแล้วก็ฮอมหื้อศรัทธา ก็เลยเป๋นตี้ฮู้จักกั๋นส่วนใหญ่ว่า เออ ถ้าพระอาจ๋ารย์สมชาติอยู่ตี้ไหนเนี่ย เป๋นสะพานบุญหื้อได้ทุกตี้ ศรัทธาก็เลยติดต๋ามกั๋นมา มีโอกาสได้สร้างบุญตวยกั๋น อาตมาก็มีบุญตี้ได้เป๋นโฆษกะ โฆษก เป๋นสะพานบุญหื้อศรัทธา อู้จ๋าหื้อฟังว่าเปิ้นทำบุญตี้ไหน มีเรื่องอะหยัง ตี้ครูบาอาจ๋ารย์เปิ้นทำกั๋นต๋อนนี้วันนี้ ตี้ถ่ายทอดสดคือเรื่องเกี่ยวกับอะหยัง พอเปิ้นฟังเข้าใจ๋แล้วเปิ้นก็โอนปัจจัยไปฮอม เปิ้นบ่ตันโอน เปิ้นก็บอกว่า ตุ๊ลูกฮอมหื้ออี่แม่ก่อนเน่อ อาตมาก็ประกาศในงานหื้อ แล้วก็เอาปัจจัยใส่ซองมอบหื้อกับกรรมก๋านเปิ้น ก็เป๋นแบบนี้ทุกครั้ง อันนี้ก็คือสะพานบุญ สะพานบุญในครั้งนี้มันก็เกิดขึ้นด้วยก๋านตี้เฮาศรัทธาต้านเจ้าตังหลายได้ฟังรายก๋านวิทยุ แล้วก็ฮู้จักอาตมาภาพตางวิทยุ บางคนบ่เกยหันหน้าหันต๋ากั๋น แต่ฝากฮอมนั่นฮอมนี่มาตวยกั๋นตลอดจ๋นกว่าจะปบปะกั๋นนี่ก็ อู้ บางคนอาตมาจัดรายก๋านมา 3-4 ปี๋แล้ว เพิ่งมาปะกั๋นนี่ก็มี อย่างวันนี้เนาะ โยมแม่อมร โยมแม่อมร บ้านทาดอยคลั่ง ลำปูน อู้ เปิ้นปาญาติปี้น้อง ครอบครัวของเปิ้นมาแอ่วหา เนื่องจากเปิ้นเดินตางไปแต่งงานตี้จังหวัดพะเยา หลานได้แต่งงานกับสาวงามตี้เมืองพะเยาอี้นะ อี่แม่ก็เลยอันแวะมาหาต้านอาจ๋ารย์สมชาติอี้นะ โยมแม่อมร บ้านทาดอยคลั่ง อำเภอบ้านทา จังหวัดลำปูน มากั๋นสองรถตู้ศรัทธา 30 กว่าชีวิต ก็เลยปาอี่แม่ได้ พอดีต้านอาจ๋ารย์ใหญ่พระมหานพดล สุวรรณเมธีอยู่วัดพอดี ก็ปาศรัทธาสาธุชน เฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้มาจากลำปูน ไปกราบไปสาต้านอาจ๋ารย์ ไปฮ่อมบุญฮอมบุญเนาะ อาตมาบ่ได้ผ่อซองอี่แม่เนาะ ถวายตี้ต้านอาจ๋ารย์เนาะ ก็เลยบ่ได้ประกาศว่าเปิ้นฮอมอะหยังกั๋นพ่องอย่างใด แต่ว่าถวายเถิงมือแล้ว เถิงมือครูบาอาจ๋ารย์ก็ถือว่าได้บุญได้กุศล และประกาศนั้นคงบ่เป๋นเรื่องตี้สำคัญสำหรับอี่แม่ตังหลายเนาะ ปี้น้องบรรทาดอยข้างละปูนเนาะ ทุกท่านทุกคน ตี้มาบ่ฮู้จักกั๋นเสี้ยง แต่มีฮู้จักแม่อมรตี้เป๋นผู้โทรมาหา เป๋นผู้ประสานงานในก๋านเดินทางมาแอ่วหาครั้งนี้ นอกนั้นก็เป๋นตี้เป๋นแฟนรายก๋านเหมือนกั๋น แต่บ่ได้ แม่ล่าอีกกั๋นเนาะ แหมคนนึ่งคือแม่ล่าอีกกั๋นอย่างฮู้ คนงาม หลานเปิ้นไปแต่งงาน หลานบ่าวเปิ้นไปแต่งงานกับเจ้าสาวตี้จังหวัดพะเยา ก็ต้องขอขอบคุณเนาะ เปิ้นได้ปู๋จาปฏิทินไปโตย ปฏิทินของหลวงปู่พระครูปฏิภาณธรรมทิน ได้ปฏิทินไปคนละเล่ม คนละเล่ม สมใจ๋นึกบางลำพูเนาะ มาแวะหาก็คงจะอยากได้ปฏิทิน อยากได้คาถาหลวงปู่นั้นเนาะ นะ ศรัทธาตังหลายนี่ ถ้าลำพังมาหาอาตมาก็คงบ่มาเตื้อก้าเนาะ แล้วก็ตี้สำคัญก็คือตั้งใจ๋จะมาร่วมบุญกับต้านอาจ๋ารย์พระมหานพดลสุวรรณเมธีตวย เดี๋ยวก่อนเนาะ คนตี้โทรมารอสักกำอี่แม่นะ เอาอัน 19 นาฬิกา 45 นาทีก่อยโทรเนาะ เอาอย่างกู้เตื้อนะเนาะ ถ้าเฮาฮับโทรศัพท์ของอี่แม่ คนอื่นๆ ก็จะโทรมา คนอื่นๆ ก็จะโทรมา ก็ฮับ ฮับ ฮับ แล้วก็บ่ได้อู้กั๋นนะเนาะ รอกำ รอแป๊บนึ่ง รอแป๊บนึ่ง ก่อยโทรมา วันนี้วันเกิด โอ้ นะ โยมแม่อมรวรรณ เลากุล วันเกิดใผแม่ วันเกิดโยมแม่ก่ะ วันนี้วันเกิดอีหลอ วันเกิดใผบ่ฮู้ก่อ เดี๋ยวก่อนเนาะ ก่อยผ่อแล้วก็อำนวยปอนหื้อ เออ ลุงเป๊าลูกบ่าวเปิ้นสืบจะต๋าว่าอั้นนะ ลูกบ่าว วันเกิดลูกบ่าวเปิ้นสืบจะต๋าตี้บ้าน โอ้ ขอบคุณโยมแม่อมรวรรณ เลากุลเน่อ อี่แม่ โทรมาแจ้งมาเนาะ เออ แจ้งมาตางอันช่องสนทนา เดี๋ยวก็จะอำนวยปอนหื้อเปิ้น อี่แม่ก็เอาหื้อเปิ้นเนาะ วันนี้ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายเนาะ จากก๋านตี้อาตมาได้จัดรายก๋านตางวิทยุไป แล้วก็ได้แจ้งไปว่าวันตี้ 27 28 ตี้วัดบรรพตสถิตของเฮาตี้นี่จะมีงานบุญ จะมีปอยหลวง ปอยหลวง ปอยใหญ่เน่อ ศรัทธาญาติโยม มีสี่งานตวยกั๋นเนาะ มี ว่าสี่งานอี้ถูกก่อนี่ ศรัทธา ถูก ศรัทธาญาติโยม เป๋นปอยหลวงร่วมพิธีฉลองต๋าตั้งเจ้าคณะอำเภอวังเหนือนึ่งแล้ว ฉลองต๋ำแหน่งผู้อำนวยก๋านวิทยาลัยสงฆ์นครลำปางแหมนึ่งแล้ว สองแล้วนะ แล้วก็ถวายเสนา ฉลองเสนาสนะศาลาปฏิบัติธรรมแหมนึ่ง สามแล้ว แล้วก็ถวายตานห้องน้ำแหมนี่ สี่รายก๋านนะ ศรัทธา เป๋นปอยหลวงตี้มีเรื่องตี้จะต้องทำสี่รายก๋านตวยกั๋น ก็ถือว่าคุ้มค่านะ ศรัทธา บางเรื่อง บางตี้บางแห่ง ฉลองกุฏิวิหาร ฉลองวิหารก็ฉลองวิหารอย่างเดียว อันนี้ฉลองต๋าตั้งเจ้าคณะอำเภอวังเหนือ ต๋าตั้ง ฉลองต๋ำแหน่งผู้อำนวยก๋านวิทยาลัยสงฆ์นครลำปาง และยังฉลองอันเฉลิมฉลองสมโภชเสนาสนะศาลาปฏิบัติธรรม ถวายศาลาไว้ในพระศาสนาตวย ถวายห้องน้ำตวย สี่เรื่องสี่ราว ซึ่งจะจัดขึ้น ณ วัดบรรพตสถิตของเฮาในวันตี้ 27 วันเสาร์ตี้ 27 แล้วก็วันอาทิตย์ตี้ 28 มกราคม 2567 ตี้แจ้งบอกศรัทธาญาติโยมไปแล้วนั้น ก็มีหลายท่านหลายคนเปิ้นฝากฮ้ายฝากฮอมมาเนาะ ฮอม เปิ้นมีสามสี่รายก๋านเนาะ ตี้ฮอมกั๋นนี่นะ ฮอมสี่รายก๋านตวยกั๋น ตู้เหล็กนึ่ง รายก๋านตี้นึ่งเป๋นตู้เหล็ก ศรัทธา ตู้เหล็ก ตู้เหล็กมีอยู่ 150 ชุด ตู้เหล็กนี้จะมีลิ้นจักอยู่สามจั๊นนะ ศรัทธา แก่นกระหมอกปองาม ครูบาอาจ๋ารย์เปิ้นเอาไปใส่เอกสาร ราคาชุดละ 1,000 บาท กระเป๋าเดินทางถวายพระมหาเถระ 30 ชุด ราคา 1,000 บาท แล้วก็ย่ามถวายครูบาอาจ๋ารย์ตี้มาร่วมงานราคา 350 บาท พร้อมกับหนังสือหนังหาแหมหลายอย่าง แต่ว่าอยู่ในย่ามนี้หมดอะ ศรัทธา โต๊ะจีนจ๋ำนวน 50 โต๊ะ ถวายภัตตาหารเพลแด่พระสงฆ์ 300 รูป ราคาโต๊ะจีนต่อโต๊ะ 1,400 บาท มีอยู่ 50 โต๊ะ สี่รายก๋านนี้จะเป๋น 3,750 ก็มีศรัทธาญาติโยมอี่ป้ออี่แม่เฒ่าแก่ตังหลายได้ร่วมกั๋นเป๋นเจ้าภาพมาเยอะ หลายท่านหลายคนก็ทยอยประกาศไปประกาศไป บางพ่องแจ้งมาตังไลน์บ่ได้ประกาศกำเตื้อก็มี ต้องขอสุมาอภัย กะเดี่ยวล่วงช่วงพักรายก๋าน จะขออนุญาตไปดูในไลน์ตี้ศรัทธาแจ้งมา แล้วก็จะเอามาประกาศในชั่วโมงหลังเนาะ ชั่วโมงต่อไปอาตมาจะจัดรายก๋านตางวิทยุคลื่นสีขาวเพื่อชาวประชา 20 นาฬิกาเถิง 22 นาฬิกา ศรัทธา ตี้ลำปางเฮาก็หาฟังได้ตี้คลื่นของคุณดารุณี ตางชาวพะเยา เจียงฮาย แป้ น่าน ก็ฟังต๋ามรายก๋านตี้สถานีเป๋นเครือข่ายกับคลื่นสีขาวเนาะ ก็ติดต๋ามฟังกั๋นเนาะ ศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ก็มีวันนี้นะ ตี้โอนมาเนาะ ตี้แจ้งมาตังไลน์เนาะ วันก่อนนะ แจ้งมาตังไลน์ ก็มีโยมป้ออุดม โยมแม่ขจร สารปี ได้ร่วมบุญเป๋นเจ้าภาพสี่รายก๋าน สี่รายก๋าน 3,750 บาท แล้วก็อีกหนึ่งรายก๋านเพิ่มเติมมาก็เป๋นโรงทาน โรงทานตี้จะถวาย เป๋นโรงทานก๋วยเตี๋ยวตี้จะทำตลอดงาน ก็มีญาติโยมเป๋นเจ้าภาพมา แล้วก็ฝากฮ้ายฝากฮอมมา โยมป้ออุดม แม่ขจร สารปี ก็ได้ฝากฮอมมาเหมือนกั๋น อันนี้ก็ขอขอบคุณเนาะ ครอบครัวสารปี มีก๋านมีงาน มีกิ๋นมีตานตี้ไหน ศรัทธาญาติโยมกองได้ฮู้ว่าอาตมาประกาศอธิบายหื้อฟัง อี่ป้ออี่แม่เปิ้นก็ใจ๋ดีใจ๋งาม ร่วมบุญโดยตลอดเนาะ คราวก่อนก็ร่วมบุญตี้ดินของท่านอาจารย์สาธิตนะ เอาเป๋นไร่เลย ศรัทธาญาติโยม แล้วก็เอาปัจจัยมาถวายโดยตั๋วของเปิ้นเองตี้สถาบันธรรมาภิวัฒน์ อันนี้ก็ถือว่าเป๋นครอบครัวคลื่นสีขาวตี้แท้จริง พินิจพิจารณาก่อนจะฮอมทุกครั้ง ฟังจ๋นเข้าใจ๋ เข้าใจ๋ว่ามีความจ๋ำเป๋น มีความสำคัญ จึงได้ฮอมทุกครั้ง ก็จะเป๋นแบบเนี้ยเนาะ อันนี้ก็อู้ไปจักเมินแล้ว เออ เผิ่งเปิ้นโอนมาตะวานี้ ก็เลยได้เข้าใจ๋ว่า โอ้ อี่ป้ออี่แม่นี่เปิ้นมีความละเอียด เวลาจะทำบุญนี่ต้องเป๋นบุญใหญ่แต๊ๆ หรือว่ามีความสำคัญแต๊ๆ เปิ้นเถิงจะฮอม เปิ้นเถิงจะฮอมมาตี้ ก็คือเยอะกว่าปกติอะ ศรัทธาญาติโยม ถือว่าเยอะนะ 3,000 ป๋าย 4,000 เนี่ย สตางค์บ่าเดี่ยวก็บ่ใจ้หาง่ายๆ เนาะ ศรัทธา บางท่านบางคนนี่ เบี้ยยังชีพได้ 500-600 เก็บไว้เพื่อจะทำบุญ อันนี้ก็เปิ้น โยมป้ออุดม โยมแม่ขจร ลูกเต้าเปิ้นก็ได้ทำงาน ตั๋วโยมป้อโยมแม่เองก็คนเป๋นคหบดีตี้มีจิตใจ๋ดีงาม เวลามีกิ๋นมีตาน มีก๋านมีงาน ถ้าครูบาอาจ๋ารย์ก็ดี อาตมาประกาศไปก็ดี มักจะร่วมด้วยจ้วยกั๋นมาฮ้ายมาฮอมอยู่ตลอด อนุโมทนาบุญหื้อต้านเนาะ แล้วก็มีญาติโยมจากตางอำเภอฝางเนาะ โยมแม่จงดี เชื้อกันทา กับปี้น้องเมืองฝาง ทีแรกเปิ้นจะโอนมาก็เลยบอกว่า บางส่วนเปิ้นก็โอนมาแล้วเนาะ แต่อาตมาบอกว่า โยมแม่ บ่ต้องโอนมาละ อี้นะ โยมแม่ตึงมา อี้นะ เออ ก็เลยหลังๆ มาก็บ่โอนละเนาะ อัน เปิ้นจะเอามาถวายครูบาอาจ๋ารย์เอง แล้วก็ทราบว่าแม่จงดี เชื้อกันทา จากตางฝางนี่จะมาสองคันรถตู้ เปิ้นก็ฝากเอิ้นไปเถิงปี้น้องสันทรายคลองน้อย สันต้นดู่ ใผจะไปก็แจ้งแม่จงดีได้ ช่วงชั่วโมงตี้ 2 ตี้รายก๋านออกไปเถิงเมืองฝางก็จะแจ้ง จะอู้จะจ๋าหื้อศรัทธาญาติโยมตางเมืองฝางได้ฮับทราบเนาะ ใผจะไปตวยแม่จงดีก็เตรียมตั๋วไว้นะ เดี๋ยวจะหื้อเบอร์โทรเปิ้นไว้ ก็ขอเป๋นชั่วโมงตี้สองก็แล้วกั๋น จะแจ้งหื้อต้านทราบเนาะ ชั่วโมงต่อไปก็แล้วกั๋น จะแจ้งหื้อปี้น้องตางเมืองฝางทราบ ต๋อนนี้บ่แน่ใจ๋ว่ารายก๋านจะออกไปตี้อันเมืองฝางก่อเนาะ ถ้าบ่ออกไป เฮาแจ้งไปเปิ้นก็บ่ได้ยินเนาะ ศรัทธาญาติโยม จะดูว่าอันตี้เปิ้นส่งมาตางไลน์นี่มีใผพ่อง อ่ะ ก็ไปดู ธิดาสมุทรวงศ์ อ๋อ อันนี้อ่านของอี่ป้อเหียกำเนาะ โยมป้ออันศรีอุด สมุทรวงศ์ มีแม่จันเพ็ญ อินตะวัง จันเพ็ญ อินตะวัง เอาสี่อย่าง อย่างละ 100 ก็เป๋น 400 เนาะ ป้ออุดนะ สมุทรวงศ์ เอาย่ามหนึ่งใบ 350 บาท แม่มาลี แม่มาลี ทองทิพย์ เอาย่ามหนึ่งใบ 200 บาท โยมธิดา สมุทรวงศ์ เอาย่าม ถวายย่าม 150 บาท รวมทั้งหมดเป๋น 1,100 บาท อันนี้มาตางสายของโยมป้ออุดนะ สมุทรวงศ์ ลูกสาวเปิ้นโทรมาอัน โอนมาเนาะ โยมธิดา สมุทรวงศ์ โอนปัจจัยมาเรียบร้อยแล้วเนาะ ขออนุโมทนาบุญกับคุณโยมเนาะ ฮอมผ้าป่าถวายพระอาจารย์ อันนี้เหมือนละ เปิ้นโอนมาก่อนละเนาะ นี่ก็จบไปหนึ่งราย หนึ่งราย สำหรับคนตี้เปิ้นโอนมาเนาะ แจ้งไปแล้ว เอา ศรัทธาญาติโยม ต๋อนนี้ก็จะปั๋นเวลาหื้อศรัทธาได้โทรมาเนาะ 0808844173 0808844173 อาตมาภาพก็อยากจะพักเสียงสักกำ ก่อนอันมันมีแฮงอู้ต่อนะ ศรัทธาญาติโยม วันนี้จะเพลียๆ หน่อย แต่เจ๊าตื่นมาตั้งแต่ตี 3 ปายตี 4 เนาะ ตี 3 ปายตี 4 ก็ลุกขึ้นมาเผี้ยวพัดปัดกวาดสถานตี้ทำงาน เพราะก๋างคืนบ่มีเวลาเผี้ยว ศรัทธา เจริญปอนแม่ อันนี้แม่ฟังเน่อ ฟังทุกวันน่ะ ว่าตี้ลูกอันประกาศน่ะ ตี้บางคนน่ะ ประกาศจ๋ำเจื้อตี้เจื้อ ตี้แม่ก็ฟังข้างในตี้น้อยไหนเนาะ อัน แม่เอาก็จ๋ำตี้อย่างนั้น 400 เนาะ เอาแต่นั่นก็ 100 แต่อันนั้นมันลด 100 600 เนาะ วันนี้เอา วันนี้เอานั่นน่ะจ๋ำหกแปด 200 800 นะเจ้า อ่ะ บอกแหมใหม่ละ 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 เขียนมาเดี๋ยวนี้ หนึ่ง สาม สี่ แม่ซิม มุนีแก้ว เจ้า เอาสี่อย่างเนาะ เอา 100 100 สี่อย่าง อ่ะ 100 100 อ่ะ เป๋น 400 อ่ะ อ่ะ แล้วอย่างก็ค่าน้ำมันรถ เจ้า มันรถ น้ำมัน 100 อ่ะ 100 แล้วก็ น้ำแพ็ค 200 น้ำแพ็ค ค่าน้ำแพ็ค 200 อ่า เป๋น 800 เนาะ เอ๊ะ ยังแหมร้อยนึ่ง เดี๋ยวนี้อันนับนี่มี หนึ่ง สอง สาม สี่ ห้า หก เจ็ด อยู่ ยังแหมอย่างก็ น้ำมันรถ ค่าน้ำค่าไฟกา มีกา เจ้า เจ้า เออ ค่าน้ำค่าไฟ น้ำไฟ แหม 100 อ่ะ เออ อนุโมทนาบุญ กำนี้บ่ลืมละเน่อ สาธุ ขอบคุณ ขอบคุณ คนเข้าสองเตื้อสามเตื้อ อันเห็นได้ยินเห็นเลยเจ้าเตื้อ อันก่อนเนี่ย แต่มันหาว่า เออ ตอนนี้อันโทรมาเน่อ เออ ก็โทรไปเตื้อเดียวเองเนาะลูกเน่อ เจ้า สาธุแม่ ขอบคุณเน่อ แม่บ่เกยอันโทรจักเตื้อเน่อลูกเน่อ สาธุ สาธุ เดี๋ยวนี้เดือนครั้งตี้หนึ่ง สาธุเจ้าแม่ เจริญปอนแม่สมใจ เจ้า อันนี้แม่หมอนบอก แม่หมอนเปิ้นว่าเปิ้นฮอมเนี่ยสี่อย่างนะแหนม แหนมพรเทพธรรมวงศ์เน่อ เจ้า พร อมสี่อย่าง แล้วก็น้ำแหมห้าแพ็ค แล้วก็ เจ้า จ้วยหลับ จ้วยหลับของแม่แหม 100 เจ้า แม่อำพร เทพพรหมวงศ์นะ ประกาศหื้อเปิ้นกำ แล้วก็แม่ยม กองมี น้ำห้าแพ็ค แล้วก็จ้วยหลับแม่แหม 100 หลับ เจ้า แล้วก็แม่ โอเค ประกาศนี่ เจ้า โอเค อ่ะ เรียบร้อย เอ้า ศรัทธาญาติโยมว่ากั๋นไปนะ แม่อำพร เทพพรหมวงศ์ ร่วมบุญสี่รายก๋าน รายก๋านละ 100 เป๋น 400 น้ำแหมห้าแพ็ค ลาบแหม 100 แล้วก็แม่หยังฮู้แหมตะกี้ ตัน เอ้า ว่ามาแหมใหม่ เว้นช่องไว้หื้อ หอมลาบมาแหม 100 อี้นะ แม่อัน อีกคนนึ่งนะ อ้าว ศรัทธาญาติโยมเนาะ ขอบคุณนะ ศรัทธาญาติโยมตี้ทวงมา ตะเจ๊าก็โยมแม่อำพรแจ้งมาว่า ต้านอาจ๋ารย์ อี่แม่นั้นได้ยินต้านอาจ๋ารย์ประกาศกำแต่อี้นะ แม่อำพร ปันธนุชเนาะ เปิ้นหอมมา 4,000 ก่อน ศรัทธา เจริญปอนแม่คนสุดท้ายจื้อหยังจ๊ะ แม่ยม กองมีอะ เออ แม่ยม อ๋อ ยังมาขี้ลืมตุ๊ลูกนี่นะ กองมีเจ้าแม่ ว้าว นั่น เจอห้าแพ็คแล้วกะละแหม 100 นั่นนะ แม่ยม กอง เขา น้ำห้าแพ็ค เจ้า เจ้า สาธุเจ้า เจ้าแม่ เจ้า อ่ะ ว่ากั๋นไปนะ โยมแม่อำพร ปันธรส อยู่ 37 แม่อำพร อำพร ปันธรส แม่อำพร ปันธรส บ้านสันบุญเรือง สันบุญเรือง ร่วมบุญมา 4,000 บาท ศรัทธา 4,000 บาท สี่รายก๋าน แล้วก็อันโฮงทานแหม 250 แม่อ้อย เจดีย์ซาวด์ แม่อ้อย แม่อ้อย ว่าดังใด เจริญปอน แม่อ้อย นับแปดนี่จะได้หมู่จะนี่ เออ มันเป๋นหยัง จะได้ก็ได้ ไปหมู่จะได้หมู่ มันมีรถ เออ มันเป๋นหยัง ไปก่อน ไป เดี๋ยวตามก่อน ใกล้ๆ วันนี้ที่ 23 นี่ เออ จะ 23 นี่ เจ้า จะหาอยู่ เจ้า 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 รถถีบก็มาได้ ขี่ข้ามมา บ้าน ขี่ข้ามมาตางบ้านสามัคคีน่ะ เลาะคลองประปามา อันนั้นเนาะ เอาอย่าง อันนั้นน่ะ ก็เคยไปแล้วอะ แต่ว่ามันรถใหญ่บ่มีไป เออ เออ ไป มันไม่มี มาหับ มาหับ มารถเขี่ยงก็ได้อะ เออ รถเขี่ยงขี่จ้าง นี่ก็รถเขี่ยงที่บ้านนี่ เออ รถถีบไปเลย รถถีบมาเลย แอ๊ด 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 มาเลย อ๋อ บ่ อันเนี้ย เดี๋ยว จึงได้ไป จึงจะไปอยู่ เออ เจ้า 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 สาธุ เออ ไหว้สาเจ้า เป๋นก๋ำลังใจ๋ครับเจ้า แต่ปี้น้องตางปู๊นแน่ อย่างใดทับปิ้งฮะ ปี้น้องตางวังเป้าแน่ โยมแม่ตุมมา แม่ญาติตุมมานี่ แม่ญาติตุมมานี่หายไปเมินเน่อ เออ บ่โทรหากั๋นเลย แม่ตุมมา ไปแอ่วหานะ เฮาไปแอ่วหาเปิ้นหลายเตื้อนะ เดี๋ยวนี้บ่ไปละ เพราะว่าเปิ้นบ่โทรหากั๋นแล้ว โอ้ แม่ก๊าขายกล้วย โยมแม่ขายกล้วย เออ เอากล้วยมาขายเพ่เน่อ อี่แม่ เอ้อ แม่เลี้ยงใหญ่นี่ เอากล้วยมาขายเพ่ ฝ่ายวัดบรรพตสถิตเนาะ ปี้น้องตางบ้านแลงศรีปีดา แม่ติ๊บกาพัง กาฟังเน่อ แม่ติ๊บกาฟัง นิมหา อี่แม่ไปนะ อี่ว่าจะเอารถมากั๋น มาเน่อ แล้วก็โยมแม่อย่างฮู้ตี้อันบ้านแลงนี่ เฮาบ่ได้เอาปฏิทินหื้อเต้าบ่าเดี่ยวอะ จะหาเวลาไปหาตึ้มมีอี่แม่เฮย ถ้าศรัทธาบ่าเดี่ยวนี้เหลือสัก 50 แผ่น ถ้าจะเถิงอยู่ หรือว่าบ่เถิงนี่ ศรัทธาใผตี้อันยังบ่ได้กำเตื้อเนาะ พยายามทวงมาเอาเน่อ แล้วก็ถ้าเป๋นไปได้ มาร่วมงานวันตี้ 27 28 วันใดก็ได้มาทวงเอา จะเตรียมไว้หื้อเน่อ ปฏิทินของหลวงปู่ชุดนี้ก็คงเป๋นชุดสุดท้ายละ ตี้อาตมาจะเอามานะ ต๋อนนี้ก็เหลือนี่ประมาณสัก 20 30 นี่ ชุดนี้ก็คงเป๋นชุดสุดท้ายละ เจริญปอนแม่ อู้ตางโทรศัพท์เอ๊ะ เจริญปอน สวัสดีเจ้า หวัดดีเจ้าแม่ขจร เป๋นก๋ำลังใจ๋หื้อเน่อ พักผ่อนนักๆ เออ นะ น่าจะเอ็ดก๋านเอ็ดงานเนาะ เดี๋ยวก็แหม 2 ชั่วโมง กว่าจะได้พัก เจ้า พักผ่อนนัก ๆ เจ้าแม่ เป๋นเมื่อยเป๋นไข้ลำบาก แม่เป๋นห่วง ขอบคุณมากๆ ขอบคุณมากๆ เน่อ แม่ได้ยินเสียงตุ๊ แม่ก็สบายใจ๋ละ ดีแล้ว ดีแล้ว ขอบคุณ ขอบคุณ เจ้า อ่ะ ขอบคุณนะ วันนี้ขอบคุณตังอันศรัทธาญาติโยมปี้น้องบ้านปงนะ ป้อจวนนะ ป้อจวนกับอี่แม่นะ ป้อจวนกับแม่เรืองสมกุลเนี่ย โอ้ บ่ฮู้จะขอบคุณอย่างใดแล้วนะ เปิ้นมีน้ำจิตน้ำใจ๋ อันไปขึ้นไปเก็บอันต๋องตึง ศรัทธาญาติโยมสองคนผัวเมียนะ เก็บต๋องตึงมา ถ้าจะสัก 100 กิโลปะกะ เอามาวันนี้นะ หลักลงรถมาตุ๊บกับ เอาเก็บ ถ้าจะเผิกข้อตอนแก่ๆ เนี่ย ไปเกาะไปก้องเอามา อันต๋องตึงใบใหญ่ดีหอ ตังอันตังบ้านปงบ้านหยังปู้นนะ เอามาสาน เอามา ปอเอามาสานหื้อแหม เพราะว่าวันนี้แรงงานคนงานตี้มาจ้วยเปิ้นอันติดภาระธุระกั๋น บ่ได้มา เปิ้นก็เยียะกั๋นสองคนผัวเมีย อาตมาก็ไปเยียะก๋านตังนอกปิ๊ก พอดีค่ำ ใก้ค่ำแล้วเปิ้นก็ปิ๊กไปเหีย บ่ได้ล่ำลากั๋นสักกำ วันพูกวันฮือถ้าบ่ได้มา ต้านอาจ๋ารย์อี้นะ ก็บ่เป๋นหยังเน่อ อี่ป้ออี่แม่ได้มาเต็มตี้แล้วเนาะ เจริญปอนแม่บัวขี้ทะโป เจ้า ไหว้เจ้า เจ้า พระอาจ๋ารย์ เจ้าแม่ เก็บปฏิทินไว้หื้อแม่นึ่งใบเน่อ เพราะแม่ปฏิทินตี้ตุ๊ลุงมาตักบาตรวันนั้น ตี้ถ่ายรูปแล้วก็หน้ากาดอะ เจ้า เออ วันตี้มาเอาบาตรเข้าเมือง เจ้า ว่าเอาของหลวงปู่นั่นนะ เอาตี้เฮาเก็บไว้ไป เจ้า ได้ก่ะแม่ เก็บไว้นึ่งใบเนาะ เจ้า ว่าเอาของหลวงปู่นะ เปิ้นหันมันน้อยจ้ะ อ๋อ เจ้า ลืมแก่นะเนี่ย ก็ฝากตามเนี่ย คือ เจ้า จ้ะ สาธุ จับไว้หื้อ เจ้า สาธุเจ้า สาธุเจ้า เจริญปอนแม่บัวค ำ เจ้า สาธุเจ้า แม่บัวคำบ้านชับเนาะ เออ มา เจ้า วันนั้นก็มาเนาะ วันตะวา วันตะวาเนาะ ไปมาหยัง ไปเลยไปหยัง โอ้ คนนี่นอกใจ๋กั๋นนี่ มากั๋นแต๊นี่ ป้อจวนไปแหละวันนี้ เออ นะ ป้อจวนก็มา อี่ป้อมา 3 วัน 4 วันติดเลยแม่ เออ นั่นก็ เออ โอ้ สุดยอด วันนั้นเปิ้นจวนก็ จวนด่วน ได้ไปเลย เออ ถ้าจวนไม่หลายวันดีกะ เออ อันนี้ปุ๊บปั๊บมาห้องเลย เออ ได้ไป อันนั้น หลายวันนี่เปิ้นก็ไปแหละ มา มา อี่ป้อเอาอัน เอาใบตองมาส่ง วันพูกมีงานหยังฮู้ ถ้าบ่ได้มา อี่ป้อ เจ้า แล้วอัน วันตี้ 27 28 เปิ้นมา เปิ้นจะไปก่อ โอ้ มากะ 28 อะ เปิ้นมากับอาจ๋ารย์หลวงป้ออันต้านพระครูอะ ว่าอัน ใผจะได้ไปด้วย ผมได้ไปหมดเลย มากะ มา อี่แม่ก็มากะ บอก แล้วเปิ้นกะ แม่พิมพ์นะ แม่พิมพ์ไปก่อ แม่พิมพ์กะ แก้วคงศักดิ์น่ะ เออ เจ้า แวะวันนั้นเหรอ เออ แม่พิมพ์ ร้านอาหารนั่นน่ะ ร้านก๋วยเตี๋ยวเหรอ เออ บ่ฮู้ เฮาบ่ได้จดจื้อไว้ วันนั้นมาแวะ วันศักดิ์สิมาแวะร้านก๋วยเตี๋ยว เปิ้นถวาย เปิ้นถวายหยังวะน่ะ เออ ฮะ เออ น่ะ จ๋ำ ร้านแม่พิมพ์นั่นน่ะ อ๋อ แม่พิมพ์เนาะ เจ้า เจ้า เอาพิมพ์มาลานะ พิมพ์มาลานี่มากะ มาวันตี้ 27 28 นี่แกว่าจะมาโฮงตานอยู่นี่นะ เออ ถ้าจะโฮงตานไปว่ะ เออ เจ้า อี่แม่ บางทีก็อาจจะได้ไปอยู่ เจ้า ถ้าเขาไปอ่ะ เออ ไปกะ ไปกะ บอกตังเนี่ยเนาะ ถ้าใผมาบอกหื้อแม่คำเจียมเน่อ ศรัทธาตังหลาย เออ ไปถามป้อดำมุ้นล่ะ ป้อนุ่มล่ะ ถามได้มาอีกนะ เออ อี่ป้อติดงานหยังฮู้ ได้ข่าวว่า โอ้ เสียดายหมู่ตี้บ่ได้มานี่ โอ้ บ่ได้ฟังซอ เป๋นซอวันใดเหรอ จึง 2 วันแล้วกะ เออ นะ สาธุ สาธุ ป้อ เอ้า ป้อตะกี้น่ะ ป้อจวนเน่อ เออ ป้อจวน จวนนี่ก็จื้อ เจ้า เจ้า ป้อจวนแม่บุญเลี้ยง เออ จวน เจ้า ใจ้จวนเนาะ จวนนี่เนาะ ใจ้จวน เออ จวน เออ ป้อจวน บ้านห้องจวน เออ จวน จวน เออ ดีละ ดีละ ขอบคุณอี่แม่ เจริญปอนแม่จินดาสายสุภา เจ้า ไปลืมปฏิทินเน่อ ลืมกะ ข้าม ลืมบ่ได้อ๋อ ข้ามมาก็ลืม เจ้า เฮาขี้ลืม แม่ก่ำลังจะหารถไปนี่น่ะ ก่ำลังได้แปดคนอยู่นี่หมอ โอ้โห สามรถตู้เปิ้นไป สบายมาก บ้านหยังเนาะ เจ้า อี่แม่อยู่บ้านหยังเนาะ บ้านป่าจ้ำเจ้า ป่าจ้ำน้ำโจ้เจ้า โอ้ ป่าจ้ำน้ำโจ้ โอ้ มา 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 อี่แม่นี่ เจ้า บ่หื้อลืมอะ อี่แม่หื้อสองใบเลย เจ้า เจ้า ขอบคุณมาก พระเจ้าแม่กราบขอสุมาเต๊อะเน่อ เนี่ย แม่งงกับเจ้าน่ะ ลืมไป งงหยัง งงวิทยุน่ะ โอ้ เออ เออ เหรอ อี่แม่กะ เนี่ย มันเกยเตือน มันว่า เออ มันว่า พระตัดจึงก็พระจัดรายการทุกรูปปัจจุบันน่ะ เออ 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 อย่าฟังวิทยุ ฟังมือถือเนี่ย ฟังโทรศัพท์น่ะ ถ้าเฮาฟัง เจ้า ฟังมันจะ มันอู้กั๋นฮู้เรื่องอะเนาะ เจ้า เจ้า เออ มันจะ เจ้า หนึ่งเสียงมันก้อง สองนี่มันจะจ้า เออ มันจะจ้า เดี๋ยวแม่วางสายปั๊บก็ได้ยินอ่ะนี่ เจ้า เจ้า จิตรู้เฮ้ย อาจ๋ารย์ฟังวางนี่ เออ เอามาหายแฮะ มาต่อจิตแฮะเน่อ 27 28 เพราะว่าอัน ผัวแม่ต๋ายปี๋อันนั้น 64 เนาะ ป้อก็ต๋าย 65 เจ้า อ๋อ ว่าฮู้จักพระอาจ๋ารย์จ้าไปด้วย โอ้ บ่เป๋นหยัง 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 เจ้า เออ แม่ก็เอาปราสาท เอาหยังปุ้นหมดน่ะ ตี้บ้านดอนน่ะ มันไก๋บ้านพระอาจ๋ารย์นะ บ้านดอน บ้านดอน เมืองปาน ดอนแก้ว ติดกั๋นหั้นน่ะ บ้านของลุงหนานสาครนะ เออ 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 อ๋อ แต่ลูกเปิ้นเป๋นอันนั้นน่ะ เออ เป๋นครูน่ะ ไอ้เผ่า ไอ้เผ่าเป๋นครู เดี๋ยวนั่นน่ะ เปิ้นสนิทกับลูกบ่าวดีน่ะ โอ้ เจ้า เจ้า โอ้ อันนั้นคุณภาพดี ต่อแม่น่ะ เจ้า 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 โอ้ เป๋นคนอันเดียวกั๋น สาธุแม่ สาธุ เจ้า เจ้า เดี๋ยวเวลาเดี๋ยวคนอื่นเปิ้นจะรำคาญ สาธุเจ้า เจ้า เจ้า ศรัทธาญาติโยม เหลือเวลาน้อย ขอแจ้งหื้อทราบเน่อ วันพูกนะ ศรัทธาญาติโยม อี่น้อง อี่ละ บุญธิลาโยธา ตุ๊ปี้จะไปบิณฑบาตอัน บ้านหยังก็หนองยางเน่อ โยมแม่ตวย โยมแม่ศรีนวล สุรินทร์มงคล ห่างเหินกับโยมแม่นานละ วันพูกจะไปบิณฑบาตปุ้น ไปบิณฑบาตสี่หมวดเก้าหลายรอบแล้ว เปิ้นจ๋ำหน้าได้แล้วจะหนีเล่า อาจจะไปบ้านหนอง หนังยางเน่อวันพูก จะไปสองต๋น จะปาต้านอาจ๋ารย์จากเมืองฝางตวย ต้านอาจ๋ารย์นั้นมาจากเมืองฝางรูปนึ่งจะไปตวยเน่อ สองต๋น ไปบ้านหนองยางวันพูก อ่ะ ศรัทธาญาติโยม ช่วงนี้ขอพักรายการโดยเวลาเพียงเท่านี้ กะเดี๋ยวจะได้เข้ารายการไปตางเจียงใหม่แหมกำเนาะ ช่วงนี้ถ้าศรัทธาญาติโยมติดต๋ามไป อยากจะฟังต่อก็ฟังตี้คลื่นของคุณดารุณีตี้เจียงใหม่ก็ได้ แต่ว่าลำปางก็มีต้านอาจ๋ารย์ใหญ่ต้านพระมหาบวรวิทย์ รัตนโชโต ออกอากาศอยู่เหมือนกั๋นเนาะ อ่ะ จะฟังตี้ไหนก็สุดแท้แต่ศรัทธาญาติโยม ขอความสุขสวัสดีบังเกิดมีแก่ศรัทธาต้านเจ้าตังหลาย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง